상사화 이다경 내가 아는 상사화는 고향집 장독대 옆에 핀 연분홍색의 상사화이다. 꽃무릇이라고도 하고 상사화라고도 하는 핏빛 그 상사화가 아니다. 연분홍 치마에 노랑 저고리를 입고 싶다던 친정 어머니가 어디서 구해와서 해마다 언 땅을 헤집고 불쑥 꽃대궁을 올려놓고 수줍은 듯 고개 숙이며 도톰한 입술로 연하게 웃던 상사화. 지금은 핏빛 꽃무릇이 상사화란 이름으로 길거리 화단과 유원지를 뒤덮고 있어서 그 위세에 눌려 내 이름은 꽃무릇이냐 석산이라고 해 할라치면 핏빛 긴 혀를 강렬하게 흔들어대서 속임말로 하다 치운다. 꽃이 져야 잎이 나오던 그 상사화. 어머니가 지고 내가 어머니가 되어 있는 우리 모녀 모습 같아서 가슴이 아련한데 한 모금의 술도 못 마시던 어머니가 생활고에 지쳐 소주 두 병으로 생을 마감하겠다며 상사화의 옆에 쓰러져 누워 계시던 그 아린 사연을 품은 상사화가 가슴 저미도록 그리운 어머니의 사연을 묻어두었던 동토의 땅을 파내고 다시 핀다.